మీ బిజినెస్ ఏదైనా మీ ఊర్లో ప్రమోషన్ చేయాలంటే అది సుమన్ టీవీతోనే సాధ్యం. ఇప్పుడే సంప్రదించండి. నమస్తే, వెల్కమ్ టు సుమన్ టీవీ. నా పేరు ప్రకాష్. మొన్న కురిసిన వర్షాల వల్ల ఇల్లు కూలి ఒక వృద్ధురాలు మృతి, తన కొడుకుకి తీవ్ర గాయాలైనవి. అసలు ఎంత నష్టం వచ్చిందో వారి మాటలోనే విందాం. ఆమె చేసుకోలేదు. నేనే పొద్దున్న ఇల్లు ఉడిచి అన్నీ చేసి పెడతాను. నీళ్ళు పెట్టేసి నీళ్ళు పెట్టేసి స్నానం చేసేసి ఇంట్లో కూర్చుంది. ఇంకా పొద్దున్నే ఆ కుక్కలకి 4 డబ్బాలు బియ్యం వేస్తాను. ఇంకా మేమన్నా మా అమ్మ రోజు వంట మక్కాయ కూర తెస్తుంది. నేనన్నా లేదంటే హోటల్ తీసుకుంటాం. ఇంకా ఇవి వచ్చేసరికి పొద్దున్నే మా అమ్మకి గుగ్గిలు వండేసి పెట్టాము. కూర్చుంది. ఈలోపు టపటపటపట పడిపోయింది ముద్దు. మా అమ్మ ఇటు ఉంది, ఇటు లేపలేకపోయినా నేను లేపలేను, నా మీద పడ్డది. ఇంకా హాస్పిటల్ 108కి ఫోన్ చేస్తే తెచ్చి అందరూ కొద్ది తీసేసి తీసుకెళ్ళారు. ఇంకా ఆడిపోయిన తర్వాత గంటన్నరకుంది, చనిపోయింది మా అమ్మ.